মুরব্বি, মুরব্বি, মুরব্বি। এরে, খবরদার, খবরদার। এরে, দেখো, মুরব্বি, বেশি করে কিন্তু মুরব্বি। ও বেশি করতাছো আমার লগে। বেচারা খারাপ, তুই আশ্বাস দিলে মুরব্বি বেশি কররায়। আমি গিয়া অফিসো মাতমুনে, তুমরা ঘরো কারেন্টটা থাকতো। আচ্ছা, তুমি তো যে হ্যান্ডসাম ফুয়া, স্মার্ট, তে তুমি হিন অইলে মাতো কেনে? গুছাই মাততে পারো না, সুন্দর করি মাততায়, তুমার সুন্দর লাগবে। আচ্ছা, আইয়ার, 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 বসু না অইছে। ফাজিল, আস্তা বলে ফাজিল। আল্লাহ, তুমি যেলান মাতছো লাগছে ফুরির লগে মাতছো। আরে, কিতা অইছে তুমার? না, কিচ্ছু না। সমস্যা করে না কিতা? না, না, সব সমস্যা তুমার। এই ফুরি, এ, নষ্টামি মাতিস না কইলাম, বুঝছো? নষ্টামি মাতবা না, খবরদার কইয়া দিলাম। তোর বাপর কাছে কিন্তু সবটা বিচার দিবি, চিনস? খারাপ কি আনর? ইয়া আল্লাহ। আমি তো মনো করছি ই বেটা, এখন দেখি না, তাই ওতা ওতা। ছি। কিতা বেটা, বুঝলাম না, কলম মলম পড়ি গেল। ও দুইও জাগাত চাইর লেখরায়, আর চাইরর জাগাত আট লেখরায়, না নি, এর লাগি তো বিল তোরটায়। না বা চাচা, আমি ঠিকউ লেখরাম, বুঝছইন? বুঝরাম, বুঝরাম। সবটাউ বুঝরাম। ঠিক লেখরায় না, বাতিজা, খালি হকলতার মাঝে গন্ডগোল, বুঝছো নি? আর রাইত কারেন্টর যন্ত্রণায় ঘুমাইতাম পারি না, খালি দুমছেনে আর দে, ইতা করে কেনে। ওই রে বা সোনা, তাইন ঠিক কথাউ কইছইন। অফিসো গিয়া অখানতা মাতিয়া সমাধান করো। আচ্ছা চাচি বেটি, আমি গিয়া অফিসো মাতমুনে, তুমরা ঘরো কারেন্টটা থাকতো, তুমরা ঘরো যাতে কারেন্টটা না আনে, হ্যাঁ? আইতাম, হ্যাঁ? খালি আন্দা ঘরর মানে, আটটা গাঁর মাঝে কিতা করতো? ও বাতিজা, তুমার মাতর মাঝে তো কালা ধুমার গন্ধ করে, আর তুমি তো ইতা ডেইলি মাতরায়, মাততে মাততে তো আমার ঘুম হারাম অই যায়, বুঝছো না? খালি কারেন্ট নে আর দে, খালি নে আর দে, ইতা কিতার লাগি? ও বা, তুমি গেছে মাসো যেন বিল লইয়া আইলায়, আমরা কইলাম, কইলায় মাতবায় গি অফিসো, কই, কিচ্ছুই তো অইলো না। এরে, ইবার গিয়া নানি মন দিয়া মাতিও, পড়ালেখা করতাম পারি না, খালি কারেন্ট নে আর দে। চাচা বেটা, কইরা আমি যাইগি, আমার দিরং অই যার গি, আরো তো মানষর বিল টিল লেখতে অইবো না নি, যাইগি, হ্যাঁ? মাতমুনে। ও বউ, যাইতায় গি কেনে? আমি থাকায় কিতা কুনু অসুবিধা অর নি? চাচা, আপনারে দি অসুবিধা অর না, অসুবিধা অন্য মুখে অর, বুঝছইন নি? যাইগি। যাইতায় গি, হুনো, সামনর মাসো যিজুন বিল বলো নাইবো, তে কাগজ উগজ মানতাম নায়, তুমারে সুদা বান্ধি ফালাই দিমু। আমি কেন কিতা করলাম? আমারে বান্ধায় কিতার লাগি? ও আব্বা, ইনো তাইনর দুষ কিতা, হি? তুমি তানরে কিতার লাগি বান্ধায়? তুমি গিয়া অফিসো অভিযোগ দেও। হারা বাড়ির মাঝে তুমার তনে কুনু মানুষরে সুবিধার পাইলাম না, খালি ও তানরে একটু সুবিধার পাইছি। তার বাদে আমার একটু অসুবিধা অর আর কি, আর কিচ্ছু না। বুঝরাম রে বউ, বুঝরাম। जरूर धर्म को काला है। কদিন বাদে অইমু আমি তুমার হালা। কিতা কয় মুরব্বি? তুমার ফুয়া কিতা কয় ইতা? এরে, এরে, তুমারে না রে, এমন খেসা খেসমু না রে, দাঁতর ফাইল একটু থাকতা না। হকল মাতো কিতার লাগি বাবুয়া থারামে বন্ধ করো। এরে বাতিজা, তুমারে কইরাম, কারেন্ট বিল লেখিয়া নিছো তো কত ইনুর জানরাম না। কারেন্টর বিল আইবো খালি তো বুঝমু। আর সামনর মাসো আও যিজুন, আর কারেন্ট বিল বাড়ে, আর তুমি যিজুন দেখি কারেন্টটা খালি আয় আর যায়, তে আর রে পুতে কাম করিও, পিঠির মাঝে কুল বান্ধিয়া আইও। চেম্বারে চাচা দিমু। বুঝলাম না, তুমি বেটার লগে ফেরাউনি কররায় কিতার লাগি? তুমার ফুরিয়ে যেখান কইছে তুমি ওখান ফলো করো। বেটার লগে না মাতিয়া অফিসো গিয়া অভিযোগ করো, সমস্যার সমাধান অই যাইবো। বেটার লগে মাতলে হকল কাম অইবো। চুপ। ও চাচি বেটিরও দেখলাম বাবা চাচা, বুঝ আছে, কিন্তু তুমার বুঝ নাই। ও চাচি বেটিয়ে যে কথা কইছইন, ও কথার তাকি যাও, অফিসো গিয়া অভিযোগ দিও। আর আমারে যেহেতু কইছে, আমি মাতমু অনে, কইমুনে তুমরার বাড়ি কারেন্ট নিতো না, ঠিক আছে? যাই কি? আচ্ছা রে বাবা, যাও। যে চোখ টিপা মারছে গো মাই। আম্মা, তে আমি আইরাম, বুঝছো নি? একটু দরকার আছে। আচ্ছা, যা। আচ্ছা। এরে, আমারে ফ্রিজ থাকি এক গ্লাস পানি দেও, যাই। ইয়া আল্লাহ, খালি পানি পিপাসা ধরে। কই গেলে বে? পানি লইয়া আইলে নি? না তুই গিয়া পানি গেলে সকালে আয়। ইয়া রাসূলুল্লাহ। আর কিতা খাইতায় পানি? তুই বেটা যাইতে না যাইতে কারেন্ট গেছে গিয়া। ও কিতা কইলে? আমি জানি তো। এ যাইতে না যাইতে কারেন্ট যাইবো গি। হে গিয়া ফোন দিয়া কইবো, "তেনাই মিয়ার বাড়ি থাকি কারেন্ট নেওগি।" আচ্ছা, তুই যা করি আমি আই। দেখি তারে পাইনি, পাইলে চাকরি দি টানমু তোরে আমি। ইয়াল্লা, ইয়াল্লা, করছোটা কিতা তুমি, হি? ছি, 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 ছি। আচ্ছা, একটা জিনিস আমি বুঝলাম না গো। আমি যেছা জাগাত গেলে তুমি আমার পিছে পিছে কিতার লাগি আটো? আমি যখন তুমার বাড়ি গেলাম গিয়া মিটার দেখিয়া আনি ইউনিট লেখরাম, তখন দেখলাম তুমি অনকে চাইরায় আর চোখ টিপা মাররায়। আমি দুই জাগাত 4 লেখরাম, চাইরো জাগাত 9 লেখরাম। ছি, কিতা বিষয়? কিতার লাগি আমার পিছ ধরছো? কিতা? ইয়া আল্লাহ রে সোনা, ইনো কুনু খারাপ উদ্দেশ্য নায়। হুনো, তুমি যে আমার আব্বারে নানি বুঝ দিয়া আইছো যে তুমি অফিসো গিয়া মাতবায়, তারা কিতা তুমার কথার দাম দিবো নি? দেখিস কিতা করে, আত দিলে আবার না করে। এরে হুনো, এখান কথা কই, আমারে শুনানি ইতা কাম নায়। আমার কাম অইছে গিয়া আমি মিটার দেখমু, ইউনিট লেখমু, আর বিল নিয়া মানষর বাড়িয়ে বাড়িয়ে নিয়া পৌঁছাইমু, বুঝছো নি? আমি তো তুমার বাপরে একটা বুঝ দিয়া আইলাম, অফিসো যদি ইতা কথা যদি আমি গিয়া কই, অফিসর স্যার অকলে কিতা আমার কথা হুনবো? ইখান আমি বুঝরাম, তুমি যে আমার আব্বারে বুঝ দিয়া আইছো, কিন্তু আমি যে ইনো আইছি নানি, তুমারে একটা বুঝ দিবার লাগি আইছি। দেখিস কিতা করে, আত দিলে আ করে। এ ফুরি, তোর মাত কথা হুনিয়া তো গো বেশ সুবিধার মনে অর না। তোর তো নিয়তর মাঝে নানি যায় ঝামেলা আছে, তোর তো নিয়ত খারাপ গো। আচ্ছা, তুমি তো যে হ্যান্ডসাম ফুয়া, স্মার্ট, তে তুমি ইলা ইলা মাতো কেনে? গুছাই মাততে পারো না, সুন্দর করি মাততায়, তুমার সুন্দর লাগে। মাই, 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 ফুরির মাত হুনরায় নি? টেক অইতে টেংরার বাজার গিয়া পৌঁছি যার। এ ফুরি, তুই ইলা মাতস কেনে? তুই আমারে বিয়া করতে না কিতা? ইয়া আল্লাহ, আমি তুমারে বিয়া করতাম কেনে? তুমি অন্য ফুরিরে বিয়া করবায়, তুমি ফুয়া। না রে সোনা, ইতা আমার সংসার বংসার ভালা লাগে না, বুঝছস? সংসার করিয়া ই দুনিয়াত কেউ সুখী নায়, বুঝছস নি? যারা সংসার করছে এরা বুঝের, যারা প্রেম করছে এরা বুঝের কি যন্ত্রণার মাঝে আছে। হায় রে হায়। ইয়া আল্লাহ রে সোনা, ইতা কি জাত মাত মাতো হি? তুমি এমনেও স্মার্ট, বুঝছো নি? তুমি সুন্দর মতন মাতো, গুছাইয়া মাতো, তুমার লাগি নানি ফুরিন্তর লাইন লাগি যিবো পিছে। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, ফুরিয়ে কয় কিতা হি? ই ফুরি তো দেখা যায় নষ্ট। এ ফুরি, তুই তো নষ্ট রে, তোর তো ভবিষ্যৎ অন্ধকার। হুন, আমার লগে যুদি রাস্তাঘাটে নানি তা টিটকারি ইয়ার্কি করস আর আমারে যুদি জ্ঞান দেওয়াত আস নানি ফুরি, তাইলে যেদিন তুমরার বাড়ি গিয়া যাইমু নানি মিটারর ইউনিট লেখাত, সেদিন তোর বাপরে নাই মিয়ারে কইয়া আইমু, বিচার দিয়া আইমু। ছি, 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 ছি। তুমি আমার নামে গিয়া কিতা বিচার দিতায়? আমি উল্টা তুমার নামে গিয়া বিচার দিমু, বুঝছো নি? আমি আব্বারে কইমু, "আব্বা, তুমারে যে বুঝ দিয়া গেছইন স্যারে, যে অফিসো গিয়া মাতবা, ইতা আন্দু। তুমি বেইমান, তুমি বেইমানি মাতো, বুঝছো?" এ ফুরি, আমি কিতা বেইমানি করছি গো? কিতা বেইমানি করছি? কিতা মাতরে, বুঝিয়া মাতরে নি, কুন জাগাত মাতরে, কার লগে মাতরে? ই কিতা? ফোন আইছে। তে ইলান নাচা লাগে নি? ই রিঙ্গার টোনে ভাইব্রেশন তো, তার লাগি নাচি নাচি ফোন ধরা লাগে। হ্যালো? সাগর ভাইসাব, কিতা? না, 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 তুমি যাইবায় গি কিলান্তে? আমি আইরাম তো। না ভাইসাব, আমার তো শেষ। এরে হুনো না, আমার শেষ, আমি ফুকপাড়া মারি দিছি, অখন তুমার মোটরসাইকেলো উঠিয়া তুমারে ধরিয়া যাইমুনে। তুমারে মিষ্টি খাওয়াইমুনে, সমস্যা কিতা? যাইও না, যাইও না, আমারে থইয়া যাইও না, আমি আইরাম। আচ্ছা, আইয়ার, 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 বসু না অইছে। ফাজিল, আস্তা বলে ফাজিল। আল্লাহ, তুমি যেলান মাতছো লাগছে ফুরির লগে মাতছো। আরে, কিতা অইছে তুমার? না, কিচ্ছু না। সমস্যা করে না কিতা? না, না, সব সমস্যা তুমারই। এই ফুরি, এ, নষ্টামি মাতিস না কইলাম, বুঝছো? নষ্টামি মাতবে না, খবরদার কইয়া দিলাম। তোর বাপর কাছে কিন্তু সবটা বিচার দিমু, চিনস? খারাপ কি আনর? ইয়া আল্লাহ, আমি তো মনো করছি ই বেটা, অখন দেখি না, তাই ওটা ওটা। ছি। খারাপর খারাপ। যত সময় আমার বাড়িত মিটারর মাঝে বিল লেখলো, অত বল কারেন্ট আছে, আর খালি বার থাকি বার অইয়া গেছে। যাইতে না যাইতে সরর বাচ্চা কারেন্ট নিছইন গি। খারাপর ঘরো খারাপ অকল। কিতা বা ঠেন আচ্ছা? কিন্তু ফেরফেরি কিতা করো? ফেরফেরি করতাম না নিতে। অউ যেগে কারেন্ট বিল নিছে লেখিয়া, ই যত বল খাড়ইয়া লেখলো মিটারর মাঝে, অত বল কারেন্ট আছিল। আর খালি বার অইয়া বার থাকি গেছে, আর সরর বাচ্চাইন্তে কারেন্ট নিছে গি। ঠেন আচ্ছা, ইলা অশ্লীলভাবে গালাগালি করিও না। একটা কথা হুনো, মনোযোগ দিয়া হুনো। অউ যে তুমার বিল লেখছে, যে বিল ম্যান, তার বাপর সম্পত্তি নি কারেন্ট, হে চাইলেউ নিতো গি পারবো নি? মোটেও নায়। ইটা একটা নির্দিষ্ট প্রসেস আছে, কুন গালাবায় কত সময় থাকতো, ইটা অফিস থাকি সিদ্ধান্ত অয়। এরে মেম্বার সাব, আমারে আর অত বুঝ দেওয়া লাগতো নায়। আমরা মূর্খ থাকলে কিতা অইবো, আমরা হকলতা বুঝি। হে ইতা পাতলামি করের, পাতলামি করিয়া কারেন্ট নে, এর মানি যতজনে বিল আটকাইন বুঝছো নি দিলে ইতা, গা খারাপর বাচ্চাইন, বিল বুঝা যায় কেউ আটকাইয়া রাখিলে, একজনা কুন্তা অইলে মিটার কাটি ফালাই দে, গা খারাপর বাচ্চাইন। ও বা চাচা, এই যে হারে গালাগালি শুরু করছো নানি, অউ তুমার দেখাদেখি গাঁওর দেখবায় আরো কয়েকজনে নানি, অউ বিল নেওয়াত আইলে বা বিল লেখাত গেলে বেটারে গালিয়াইবো। গাইল্লাইমু না দিতে, গাইল্লাইতাম না তে কিতা করতাম? অউ গত কয়েকদিন আগে আমি গেছলাম মেডিকেল, আমার মামুর ঘরো বইন ভর্তি আছিল। আমি আইতে আইতে অইগেছে রাইত 3টা। অখন 3টার সময় আইয়া খালি বিছনাত কল্লাটা লাগাইছি, লাগাইতে লেট অইছে, কারেন্ট নিছে গি। দিতে দিতে দিছে সকাল 9টার সময়। অখন সকালে বারইয়া যাইতাম আবার মেডিকেল, অখন দেখা যায় আমি আটতাম পারি না, দুই ফাড়া দিলেউ উষ্টা খাইয়া পড়ি যায়। কিলান যাইতায় কও চাই? ওটা না, আচ্ছা। আচ্ছা, কও চাই, কারেন্টর অউ সমস্যা কিতা খালি আমরার গাঁওত নি? আমরার গাঁওত নি? আমার সম্ভবত আমরার গাঁওত। মোটেও নায়, মোটেও নায়। ইটা হারা দেশর একটা সমস্যা, ইটা একটা সিস্টেমর মাঝে একটা ঝামেলা অইছে। হয়তো মেশিনারি জিনিস, কুনানো কুনটা লোড সামলাইতো পারের না, কুনানো কুনটা নষ্ট অইছে, ইটা তো তত্ত্বাবধান করতেও তো একটা সময় লাগে না নি? হ্যাঁ, আমরা তো এমন অস্থির অই, মনে অয় যে কেউরির পকেটো মনে অয় কারেন্ট তো আর কি খালি বার করতো আর দিতো, বার করতো আর দিতো। না নি? না, না। তুমার লগে কুনু শত্রু না নি বেটা? মনো লয় শত্রুতা, ইনো তো একটা কারণ আছে, নালে ঘুমাইবার টাইমে কারেন্ট নিলে গি তো মানুষে কিতা কইবো? তুমি কুন সময় ঘুমাইতায় খাইতায়, ইতা কিতা খবর রাখে নি বেটা? অখন আমি রাইত 3টার সময় আইলাম মেডিকেল থাকি, আস্তা দিন কষ্ট করিয়া, অখন ঘুমাইতে না ঘুমাইতে কারেন্ট নিছে গি, মিজাজটায় কিতা কয়? বুঝিলাইছি রে বা সোনা, তুমরারে বুঝানি আর একটা কলা গাছরে বুঝানি সমান কথা। এরে একটা কথা হুনো, বয়স অইছে না নি, মুখ চালানটা একটু কমাইয়া দিও, নিজর বায় একটু সাবধানতা অবলম্বন করিও। কিতা সাবধান থাকতাম? বিলম্যানে কইছে হে গিয়া অফিসো মাতবো। আর সামনর মাসো যুদিন কারেন্ট বিল নেওয়াত আইন তাইন আর ইলান সমস্যা করে, তে তানরে আমি হালা বেটারে বাইন্দা রাখি দিমু। ইয়া মাবুদ, ই তো আরো বেজাল লাগাই দিবায় মা। ওঠে না, আচ্ছা, হুনো, ইটা দেশর মাঝে নিশ্চয় কুনু একটা ঝামেলা অইছে, হয়তো কিছু দিনর ভিতরে ইটা স্বাভাবিক অইযিবো, অত অস্থির অইলে তো অইতো না। এরে, এক কাম করো, তুমি অখন ঠান্ডা মাথায় থাকো, মাথা গরম করার দরকার নাই, আমি ইউনিয়নো যাইরাম, পরে মাতমু নে তুমার লগে। আচ্ছা, যাউক্কা, আল্লাহ হাওলা। কিলান কিলান জানাইও। খারাপর খারাপ। হে তো সরকারর টেকা খার, এর লাগি সরকারর বিপক্ষে মাতলে তার শরীলো দাগ দেখাইয়া জ্বলে, কিতা লাগি জ্বলতো? আমরা জনগণে নায় বুঝতাম কত সুখে আছি আর কত দুঃখে আছি, আমরার কষ্ট কে বুঝে? আর দুজন লাইনম্যানে দেখি আইয়া আমারে কয় কারেন্ট আর যাইতো নায়, আর ইতা করে খালি কারেন্ট যায়। হালার বেটারে বাইন্দা রাখি দিমু, কি গুতুটা হবে আগে দেখ। কি করো? ও মাইজি, মাইজি গো, এ পুরা ঠান্ডা পানি লইয়া আও, কারেন্ট বারেন্ট নাই, ইয়াল্লা, ইয়াল্লা। আস্তা দিন ধরি কারেন্ট নাই, উইতাছে হালা করে হালাইতে। তারা থাকে এসির তলে, আর আমরা এরাকে বাস্তরাত। কই গো আম্মা, আউতে দূর হো, পানি লইয়া আও না নে। কিতা অইছে বেটা? চিল্লাইরে কিতার লাগি? ঘরো কিতা ফ্রিজ আছে নি? তোরে ঠান্ডা পানি দিতাম? এলা ফ্রিজ নাই, আমি তো ভুলি গেছিলাম গো, আমরার ঘরো তো ফ্রিজ নাই। ও যে বেটা, যদি একটা ফ্রিজ আনতা না নি তে, অনেক ঠান্ডা পানি খাইতাম নে, বইয়া বইয়া আরামসে। বাইরে থাকি আইলেও পানি খাইতাম নে, ঠান্ডা পানি। হ্যাঁ? কিতা কইলে? হ্যাঁ? ঠান্ডা পানি খাইতে। এই নি, দিবা উঠছে। ও মাইজি, ও দেখরায় নি, দেখরায় নি, বেটা বারা থাকি আইয়াও আমার কলারো ধরি আমারে তুলি দিরা। ঠান্ডা পানি খাইতাম পারি না, একটা ফ্রিজ আনতা পারো না, কলারো ধরতা পারো। এই, তুই বারা কিতা কাম করস? তোরে ঠান্ডা পানি খাওয়ানি লাগবো রে। মা, বারা দেশত আমি না করি, তুমি ঘরো আইয়া যদি শান্তি মতো ঠান্ডা পানি আরামসে খাইতে পারলায় না, তে আর জীবন রাখিয়া কি লাভ আছে? ইয়া আল্লাহ, বাপ পুতে ইতা কিতা লাগাইলায়? আইয়াও মাইর লাগাইলায়, ফ্রিজ এখান আনলে কিতা অইলো নে? তুমিও খাইলায় না, আমিও খাইলাম না, লগে ফুয়াগুতেও খাইলো নে। কিপটা কই বেটা, কিপটা, চিপলে রসও বারাইতো না, এক ফুটাও বারাইতো না। এ বেটা, হ্যাঁ? ফ্রিজটা আনতাম কই রে? কারেন্ট থাকে কয় ঘন্টা? হ্যাঁ? কারেন্ট কয় ঘন্টা থাকলে ইতা দেখিয়া লাভ আছে নি? আইস বানাইবা, 2 ঘন্টা যদি থাকে ফ্রিজর উপরে আইস বানাইয়া, ও আইস ওগুন ছুইয়া ছুইয়া খাইলাম নে, চকলেট লাগানো ওরা। ওই, ওই, আমারও ফ্রিজ একটা যে শখ, ফ্রিজ একটা আনো না কেনে? মাস্টার কারেন্ট আনলে পচি যায়, তাইলে তো বানাইয়া ফ্রিজো রাখতে পারলাম নে। মাই গো মাই, যে সুন্দর করি কইলায়। এক কাম করো, তুমার বাপর বাড়ি তনে গিয়া আনিলাও ফ্রিজ একটা, তো আমিও খাইমু নে। ইয়া আল্লাহ, আমার বাপর বাড়ি থাকলে তো আনলাম মনে, তুমার আছে, তারপরে তুমি আনো না, অত কিপটামি করো। ওই, ওই, যৌতুককে না বলুন। ও বা, ওই যে তুমার অত টেকা পয়সা থইয়াও তুমি খালি লোভ করো, হউর বাড়ি থাকি আনিলিতা, হউর বাড়ি থাকি এনে ফ্রিজ দিলাইতা। ওই যে বালিশর তলে মাই গো মাই সিলাই করিয়া টেকা হারায় তো, খেতার তলে ওই যে আম্মার রাজাই বেড আছে না নি, ও রাজাই বেডর তলে সিলাই করিয়া বেটা টেকা থইছে নি, কিন্তু যদি আমি চুরি করিয়া এনে ফ্রিজ আনিলাই, পরে তো আমারে গাইল দিবা, আমারে চুর কইবা। ও গুলাম বাইচ্চা, এর লাগি তো তোরে দোকানো যে হারাইয়া দেই, আর দোকানোর মাজন অকলে কইন তুই তারা ক্যাশ মারি দেস, এর লাগি তো তোরে দোকানোর মানষে ডাকে না। আল্লাহ, ও এক বেইমানি মাত মাতরা, আমারে বুলে চুর কইলায়। ইতা বদনাম করে বা, বদনাম করে, বুঝতায় না, আমার একটা প্র্যাকটিস আছে না, দেখে তো আমি উঠি দিলাম, ও এর লাগি বদনাম করে। অইছে, বাপ পুতে দরবার না করিয়া এক কাম করো, আমি টেকা কিছু তুরা তুরা করি জমাইছলাম, অগুন দিলাইমু, তুমি কিছু ফুরাইয়া ফ্রিজ একটা আনিলাও। ওই আব্বা, এক কাম করি, আমি যাই গিয়া ফ্রিজ একটা গিয়া আনিলাই। ফ্রিজ তুমি আনা লাগতো নায়, তুমি এক কাম করো, ওই যে কারেন্টর বিলর লাগি যে সময় আইবো, ও বিলালার অনো কারেন্টর খুঁটির লগে বান্ধিয়া থইবায়। কইবা যে সারা দিনর মাঝে 2 ঘন্টা দে কারেন্ট। এরে, খামোখা ই কামটা করিও না, নইলে সারা গাঁওয়ে তুমার উপরে বিচার টাঙ্গাইবো। ইয়াল্লা আম্মা, ও তুমি মাতিছো পয়েন্টর মাত। আর যে বেটা কিপটা নানি, চিপলে পানি বারায় না, দেখছইন কিতা নাম লাগে আন্তাজি, খালি আমার শুধু দোষ দে। এই, বেশি মাতিস না। রহমতর দোকানো মাতিয়া আইছি। তার দোকানো গিয়া ডিউটি কর, করিয়া ঠিক মতো আনি আমারে পয়সা দিস। ইয়াল্লা, হুনছো নি আম্মা, ধরো, অখানতা রাখো। আমি ফ্রিজর পানি নি খাওয়া লাগতো না, ঠান্ডা পানি কিচ্ছু খাওয়া লাগতো না, আমি বাকি দিলাম। এই, এই, বাদ গিয়া যাইবে কই? ঘরো আইছে না নি? এরে, তুমি যে ফ্রিজর লাগি টেকা জমাইছো, অখন আমার টাইম দাও, ঘরো আটো। কিলা, কিলা কারেন্ট টিপে টেকা কি? এ ভাই, এ ভাই, এ ভাই। কিতা অইছে? টান মারলা কেনে? শরীলো ধরতো না, কিতা করতো? আমার লগে যে বলটি লইছো, তুমার যে টানছে না, অখানও বালা। দেখিস কিতা করে মাতলে মুরব্বি চলে, হ্যাঁ? কিতা কইছি বা? আমি তুমারে কিতা কইছি আর কিতা মাতছি আমি? তুমি কইছো না নি? তুমি কইলা অফিসো গিয়া মাতবা, কুনুদিন কারেন্ট নিতে না। কইয়া গেলায় না তুমি? হ্যাঁ, অখন কিতা অইছে? ও, সোনা মাইকে কিতা অইছে কইও না। তুমি যাইতে লেট অইছে, কারেন্ট নিতে লেট অইছে না। এর বাদে আন্ডার বাড়ি গেছো তুমি। গিয়া আফানির লগে মাতিছো, গিয়া কইছো আন্ডার লগে যেতা মাতছি, আমার বাবার লগে যেতা মাতছি, সবতা মিছা মাতিছো। আফানিয়ে বাবারে কইলছে। না, হুমার ফুড়ির মাত দেখলায় নি বা সোনা, হি কি ফেসটা না লাগাইছে। আমি তাইর লগে প্রেম করছি না, গতিকে তাই বেড়াটা লাগাইছে। খবিস কেন নষ্ট ফুড়ি। এ রে, কিতা অইলো, কিতা স্বপ্ন দেখরায়? চাচা, কুনু কিছু স্বপ্ন দেখরাম না রে বাবা। কইতাম চাইরাম ইখানো তো আমার কুনু দুষ নাই, আমার কুনু আতও নাই। আমি বেটায় অইছে গিয়া বিল দেই আর বিলর অইছে গিয়া ইউনিট লেখি, বুঝছো? অখন অইছে কারেন্ট নিছে কিতা, আমি কিতা করতাম কও চাই? ও, এত না রে, আমি কিতা করতাম কও চাই? ও, তুমার দুষ নাই তো কার দুষ? কেমনে আমার দুষ? ও, এত না, তুমার দুষ নাই, তুমি যাইতে লেট অইলো, কারেন্ট নিতে লেট অইলো না। আমি কইছি না কিতা ও বেটারে কারেন্ট তুমরা নেওগি? এ রে, তে আমারে ই আশা দিলে কেনে, মিছে আশার মাঝে আমারে বন্দি করলে কেনে তুই? করিয়া কেনে কইলে গিয়া অফিসো মাতবে, মাতিয়া কারেন্ট থাকবো। তুই বাড়ি থাকি বারইয়া যাইতে না যাইতে কারেন্ট গেলোগি। এরে হুনো, আল্লায় কইছইন মসজিদ ভাঙ্গিলেও বন্দার মন ভাঙ্গিও না। তুই তো আমার মন ভাঙ্গিলছস। দেখিস কিতা করে বুড়া কান্দন ধরছে রে। কষ্ট পাইছো না কিতা মুরব্বি? অখন আমি কিতা করতাম রে বাবা কও চাই? আমারে তারা যে দায়িত্ব দিছে, আমি তো দায়িত্বর ভিতরে তো থাকতে অইবো সীমাবদ্ধ, হ্যাঁ? আমি তো বার অইতে পারতাম নায়। আর কারেন্ট তো আমার বাপর না রে বাবা। কারেন্ট যদি আমার বাপর থাকতো, তাইলে তো তুমারে ঢেলাঢেল কারেন্ট দিতা। কারেন্ট যুদুন তোর বাপর খালি নায় মানলাম। তুই যুদুন আবার বিল লইয়া আইবে, বিলর কাগজ, বিল অতটা লেখিয়া লইয়া আইবে, বিল বেশি অইবো, তে কইলাম তুমারে বান্দিয়া ফায়ার লগে এমন বাদাম দিমু। তে হোসাইন বা, হ্যাঁ? ও বা ভাইসাব, তুমার বাপে কিতা কইন? কিতা কইতা? হাছা তো কইরা। কেমনে হাছা কথা কইরা? মুরব্বি মানুষ, ই কথা মাত, কথা মাতরা। তান মুখে কিতা সাজে নি, হ্যাঁ? ও বাবা, হুনো, আমি এখান কথা কইবা মুরব্বি। তুমার ইউনিটো আমি যা পাই তা লেখিয়া লইয়া যাই। ইখানো আমার বাপ-আইতে কুনু চাকরি আমি করি না যে তুমার ইখানো আমি ডাবল লেখিয়া লইয়া যাইতাম। আর গিয়া আমি বিল্ডিং বানাইতাম, বুঝছো? আমার ফুয়ায় তো ঠিক কথা। কেমনে ঠিক কথা কইছে আপনার ফুয়ায়? কেমনে কইছে? আরে বাবা, তোরে আমি হেরে উরে হকলতা বুঝাইতাম পারতাম না। অখন হুন, 24 ঘন্টার মাঝে 4-5 ঘন্টা কারেন্ট থাকে, আর বাদ বাকি সময় কারেন্ট থাকে না। ই বিল দেখা যায় অতটা। ইয়াল্লা, ফোন আইছে। না, ফোন আইছে। এক রিংটোন। হ্যালো? দিতাম। সাগর ভাইসাব, কই? আমি তো উত্তরপাড়া আছি। তুমি কই? না, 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 আমারে থইয়া যাইও না। এরে, থইয়া যাইও না, আমি আইরাম তো। ও সোনা রে। তুমারে বাজারো চা খাওয়াইমু নে, আইরাম। ও সোনা রে। না, দূর, দুষ্টামি করো, দুষ্টামি করিও না। আইরাম। ও বাবা, ইকে বেটিন্তে লাগাইলে মুড়ে মুড়ে আছে খালি। ওই যে তে, তুমি ইলান মুড়াইও না, ইগুন লাগানি কি চেষ্টা তা করো। অখন হুন, বাদের বিল লইয়া আইবো কালো। যেজন বেশি দেখবে, তে আল্লাহ কা কসম, তারে বান্ধি লিবে। বাবা, ঠিক কথা কইছো তুমি, বান্ধি লিবে। ওই, ওই। গোড়া। ও, আটো। ও ভাই, আটো। পাঁচটা বিচারর মাঝে চাইরটা অইলো কারেন্টর বিচার। কারেন্টর বিচার করতে করতে ই একটা ঝামেলা বা মানষর কাম। এ, আরো চলি। এই, হ্যাঁ? কিতা অইছে? দৌড়স কেনে? না বা, ও তো আমার বাপর জাগা নে, আর বাঁচতাম না, বুঝছো নি? কেনে? বেটা এমন কিপটা অইছে, বেটারে টিপাইলেও রস বার অয় না। মানে কিতা? মানে অইলো গিয়া বেটায় নানি ফ্রিজ, টেকা থাকা সত্ত্বেও নানি একটা ফ্রিজ কিনে না রে বা, অলা কিপটামি করে বেটায়। অউ গরমর দিনো কারেন্ট থাকে না, দেখছো নানি, আমরা অউ ঠান্ডা পানি খাইতাম পারি না। ও ভাই রে ভাই, ঠান্ডা পানি খাইবায় কিলা, ফ্রিজ কিনিয়াও তো লাভ নাই। কারেন্ট থাকে কত সময়? ও কারেন্ট লইয়া নানি হারা গাঁওর মাঝে খালি মাইর আর দরবার নানি। অউ যে একটু আগে নানি আমার আব্বা কিতা কইছইন জানো নি? কিতা? আমার আব্বায় কইছইন উঠিয়া কারেন্টর বেটা যে সময় বিল লেখাত আইবো নানি, অউ সময় বেটারে খুটার লগে বান্ধিয়া রাখিতাম। হায় রে মাবুদ, তোর বাপ তো দেখরাম নানি, অউ টেনাই চাচা থাকি আরো এক ধাপ আগুয়াইয়া, ভুলেও ই কাম করিস না, বিপদো পড়বেউ। তা সরকারি মানুষ। ওই, ইখান তো আমি বুঝরাম, ও সরকারি মানুষ বেজালো পড়মু, কিন্তু আব্বায় তো বুঝইন না। অউ যে কইন উঠিয়া বান্ধিয়া রাখিতাম, বান্ধিয়া রাখলে পরে আমি বেজালো পড়মু নানি। যে বড় বড় ঝামেলা অইবো বা। না, না, কুনু ঝামেলা না, তুমি বান্ধিয়া রাখিলিবায়, চাচায় তুমারে শেল্টার দিবো। ওই দেখো, ওই দেখো, নাম লইতে না লইতে আরেক পাগল আইয়া উপস্থিত। এরে, লাগাইছোটা কিতা, লাগাইছোটা কিতা? হারা গাঁওর মাইনষরে তো পাগল বানাই ফেলাই দিবা। পাগল? আমি তো মনে করছি আমিও খালি গাঁওর মাঝে পাগল। অখন নিম্বারে কইরা দেখা যায় বাবাও বুলে পাগল। হাছানি? ও, তে তো আমি ঠিক আছে রে, না, আমার তো পাগলে করে পাগল। তে তুমি পাগল আর তুমার ঘরর পাগল আমি। পাগলে করে পাগল, না নিম্বার? ও গুলাম বাচ্চা, তুমি আমার ফুয়া নে, তুমি আমার পক্ষ লইয়া মাতে, আমার বিপক্ষে মাতো কেনে? ও চাচা, মনে অয় মাতর মাঝে মজা পাইছো না, তে আমি মজা লাগাই কই। তারেও নানি তুমার তো পক্ষে পাইতায় নায়, আমারেও তুমার পক্ষে পাইতায় নায়। আমার যে বাবা আছইন নানি, বাবার গেছে যুদি যাও নানি, তে মজা পাইবায়, হনো গেলে তুমার পক্ষ দিবা আমার বাবায়, যাওগি। না, না, তুই পক্ষ দিতে না রে। না, না। কেনে? কইলাম নু শেল্টার আমি দিমু ঠেলাইয়ে। এরে রে বাবা, হুনো, আমার কথা হুনো। তুমি আমারে শেল্টার দেওয়া লাগতো নায়, তুমি বাবার গেছে যাও, বাবারে গিয়া শেল্টার দেও, দুইজনে মিলিয়া কারেন্টর বেটা আইলে নানি, কারেন্টর বেটারে বাইন্ধা রাখি দিও। আমরা যুদি কুন্তা করাত যাই তে তো আমরার উপরে মামলা অইযিবো। মেম্বার, কও চাইন এখান কথা, আমরা যুদি কুন্তা করি, তুমি লগে থাকবায় নি? বাবা, আমার মাথাত একটা বুদ্ধি আইছে। আমার বুদ্ধি যুদি লও নানি, তে ভালা অইবো, তে মেম্বারর কথা বাদে লইবায় নি। আমার গেছে মনে অয় কিতা জানো নি বাবা? আমরা কলে কৌশলে এগুরে ধরতে পারতাম না, বানতে পারতাম না, কুন্তা করতে পারতাম না। তবে একজন মানুষ আছে, অগে নানি অউ কারেন্টর বেটারে ধরতে পারবো। ইয়া আল্লাহ রে ভাই, কে, কে, কে পারবো, কে, কে, আমারে কও। ওই যে, অগু। অগু কে? ওই তো আমার বোন বেশ সেফটি সুমনা অগু। ও। অগুর লগে নানি বাবা, আমার কথা হুনো। অগুর লগে নানি, ও কারেন্টর বেটা নানি ফিরিত। অগে ফিরিত তো ফাঁসাই, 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 ফাঁসাই নানি বলে, ফুট করে ধরিয়া নানি লই আইতে পারবো। ও গুলাম বাচ্চা, ইগু বেটাও নায়, বেটিও নায়, ইগুর লগে আমার ফুরির প্রেম কিলা অইবো? টেনাইচা, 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 টেনাইচা। তুমরা যে অবস্থা লাগাইছো, আমি তো দেখরাম বিশাল একটা গন্ডগোল না লাগানি পর্যন্ত তুমরা শান্তি পাইতায় নায়। হুনো, একটা সাফ কথা আমি কইয়া দেই, কুনু ধরনর কুনু গ্যাদারিং যুদি অয় এই গাঁওর মাঝে নানি, আমি মেম্বাররে কিন্তু তুমরার লগে পাইতায় নায়, পরিষ্কার কথা। না, না, মেম্বার, তুমি হকলতার মাঝে থাকা লাগবো। না, ইতা বেজাল আমি না। ইতা বেজাল আমি না। মেম্বার, তুমি যুদি লগে থাকো না, টেনাই মিয়ার কুনু এমরা অইতা নায়, খালি যুদি অলি গুতা আমার লগখানো থাকি যায়, তে পুরা ভোল্টেজ আছে। ও বাবা রে বাবা, তুমার ভোল্টেজ তুমার গেছেউ খাটাও। একটা কথা আমি আগেও কইছি, অখনো পরিষ্কার কইরাম, কুনু ধরনর বেজাল অইলে আমি মেম্বাররে তুমরার লগে পাইতায় নায়। এরে হুনো, বিষয়টা কিন্তু সরকার বিরোধী মামলা অইবো, কইয়া দিলাম। ই, আরো কুন যন্ত্রণা নাই যন্ত্রণা। সরকারবাদী মামলা অইলে আমিও টেনাই মিয়া লড়তাম পারমু, অত পাওয়ার দেখাই বাবা, আমিও রে বাবা, যুদি কারেন্টর বেটারে মারধর করে নানি, তে আমিও কিন্তু তুমার লগে থাকতাম না। ওই, ওই, এরে। কিবা গেলে কেনে? আমার কথা হুনো, চাচা, বা, বা, বা। আমি নানি আব্বারে বাড়িত কইয়া আইছি, আব্বা, আমি ইতাত নাই, কুনু সাফ সাফা নিষেধ দিয়া আইছি, আমি ওর বউ ইতাত নাই, তুমরা বাড়ি, বাড়ি না। তে যাই গিয়া, মানে, যাই গিয়া, তার আগে মায়া দিলে। দিলাম না। ওই যে, যা। মিলছে, তোর লগে তারে মিলছে। তে আমার বন্ধু তে মিলবো না নি, তুমার লগে তো কালা বেটারে মিলছে। এরে, বাপরে। উঠ। সবখানো হকলতা কইস না। আমি যুদি জেলো যাই, তে তো তুমিও লগে যাইবায় মে। আমি যুদি মারি ইগুরে, তুমি তো কান্দাত থাকলে তো আমার একটা সাহস থাকবো না নি? জি না, ফুত, জি না। ই বেটারে মারধর করলেও নেনে সরকারবাদী মামলা অইবো, মেম্বারে কইলো না। আমি অগুরে বানমু। তুমার, তুমার। না, রহমত মিয়ার বাড়ি পরে যাইমু নে। আগে টেনাই মিয়ার বিলটা দিয়াই, ই বেটা বেজালি। ঘরো কেউ নাই। ও টেনাই চাচা, টেনাই চাচা, ঘরো নি রে বো? ঘরো নি বা টেনাই চাচা? এই, এই, ও চাচা, এই, বাবা। এই ফুয়া, এই ফুয়া, এই ফুয়া। না, না। দেখো, নষ্টামি দেখো রে। না, না। এই ফুয়া, তুই তো সাগর না, তুই এরকম করস কেনে? আমি সাগর না, সাগররে আই। ও বাবা, কই গেলায় বা সকালে? আচ্ছা, ছাড় তো দেখি। না। দেখো চাই। ছাড়তাম না। তে তোর খেয়াল কিতা? তোমার ইঙ্গা কথা। ছি, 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 ও বাবা। নষ্ট ফুয়া। ঘুমাইতে দাও। দেখো, দেখো, দেখো। এরে, কিতা লাগি ধরছস? না। ছাড়স না কেনে? ছাড়তাম না, বাবা গো। দেখো চাই। ধর, গোলাম বাচ্চারে প্ল্যান করি ধরছি। ওই, ওই। তোমারে পানিত নিয়া ডুবাই। আমারে পানিত নিয়া ডুবাইতে কেনে? কিতা অইছে? বাবা, কারেন্ট থাকে না সারা দিনর মাঝে 5 ঘন্টা। আর বিল লইয়া 3000, 4000 টেকা। ইতা কেনে? আচ্ছা, কিতা অইছে? তে বেটারে ধরে রাখছো কিতার লাগি? কিতা অইছে মারাইও না। আরে ধরো। পানিত নিয়া ডুবাইতাম আয়। মুরব্বি, মুরব্বি, ভালা অইতো না কইলাম, ভালা অইতো না। বেটারে ছাড়ো। ইতা কিতা লাগাইছো? কিতা লাগাইছো? বাবা, দেখো, তাই দেখো, এরে, ভালা অইতো না কিন্তু কইয়া দিলাম। এরে, ভালা অইতো না। এরে, ভালা অইতো না, ওই দেখো। মুরব্বি, মুরব্বি, ভালা অইতো না, ভালা অইতো না কইলাম। গোলাম বাচ্চা থাকো, তোমার বাপ অকল আইয়া তোমারে ছুটাইয়া দিবা। ও মুরব্বি চাচা, ই বুড়া কাটা যে ইতা কিতা কয়? আরো লাম, আরো লাম। চাচা, ইতা আরো লাম। আমি কিতা মরিয়া যাইতাম নি? মরিস না। মরতে নায়। তাইলে? তোর বড় বড় অফিসার অকল আইয়া হারলে তো তোরে ছুটাইয়া নিবো। ও, ইতা মগর মুল্লুক পাইছো তো। দেখো, দেখো, দেখো। ও চাচি, ওই দেখো, দেখো। বুড়া কয় কিতা? খবিস বুড়া। ও আম্মা, তারারে বুঝাও না কেনে? তানর তো কুনু দুষ নাই। এ বেটা, তোর বড় অফিসার অকলরে ফোন দে। তারা আইয়া দি আশ্বাস দে, আর কারেন্ট নিতো নায়, বিল কমাইয়া দিবো, তাইলে তোরে ছাড়া যাইবো, এর আগে ছাড়া যাইতো নায়। চাচা বেটা, ইতা যেতা মাতরায়, যেতা হালত লাগাইছো, ইতা কিন্তু ঠিক কররায় না, বুঝছো? তুমরা আমার লগে বেশি কররায়। আমার কারেন্ট নেওয়া এবং দেওয়ার তো দায়িত্ব আমার নায়। আমি বেটা চাকরি করি, আমি অইলাম রিডিং লেখি, বুঝছো? বিলর কাগজ আনিয়া দেই, ইউনিট লেখি। ইখানো আমার দুষ কিতা? দেখো চাইন বা শুনা, হ্যাঁ? চাচা, মুরব্বি, মুরব্বি, মুরব্বি। এরে, খবরদার, খবরদার। দেখো, মুরব্বি, বেশি কররায় কিন্তু মুরব্বি। ও বেশি করতাছো আমার লগে। সারা খারাপ, তুই আশ্বাস দিলে মুরব্বি বেশি কররায়। এরে, আমি সাঁতার পারি না। যদি মরি সব টিনে বাসাইবো, চিনো? চিনো? সাঁতার পুরা শয়তান। ওই দেখো, রাস্তাঘাট ওখান তো ঠিক করো না রে। হ্যাঁ, ইতা পরে পাইমুনে। আরে, শালি রে। এ, আরে, শালি। তুই যে আমারে আরা পথ দৌড়াইয়া লইয়া আইলি, কিন্তু মূল ঘটনা তো কইলে না কুনটাও। মূল ঘটনা কইতাম না নি, আমারে তুমি জিরাইতে দিতা না নি, জিরাইলে তো মূল আচ্ছা, ঘটনা জিরাইলা, অখন কও। কইতাম নি? কও। কইতাম। কও। তে আর কইলাই। ও যে বেটা আইছে না নি, ও যে কারেন্টর বিল দেওয়াত আইছে না নি, কাগজ, কাগজ। ওটা কাগজ দেওয়াত আইছে, আব্বা টেনাই চাচা মিলিয়া না নি বেটারে ফুকরি তলায় রাখি দিছইন। ইলান যে একটা ঘটনা তারা ঘটাইবো, ইখান আমি আগেও চিন্তা করছি। ও যে বেটারে ফুরকির মাঝে নামাইয়া রাখছইন, কুনু লাভ অইবো নি? বেটার দুষ কিতা? ইটা তো কারেন্টর অফিসর ব্যাপার, অফিসে শিডিউল করে, কুনানো লোডশেডিং দিবো, কুনানো কারেন্ট থাকতো নায়, কুনানো থাকবো। বেটারে ফুরকিত ফালাইলে কিতা কারেন্ট আইবো নি? এরারও বসু না নানি মুরব্বি নানি হকলতা বুঝে না। ই বেটারে নানি ফালানির কারণ অইলো গিয়া, অউ যে বড় বড় অফিসার অকল আছইন না, হেরা আইতা, আওয়ার পরে তারারে কথা দিয়া যাইতা, বুঝছো নি? কথা দিয়া যাইতা যে আর কুনুদিন কারেন্ট টারেন্ট নিতা না। ওই, বড় ঠেকাত পড়ছে অফিসার অকল আকি। যেমন তারার আদা লাগছে আকি, তারা যাচিয়া কারেন্ট নেয়, নায় নি? এরে একটা কথা হুন, বালা করি হুন। যদি পর্যাপ্ত কারেন্ট থাকতো রিজার্ভো, আর যদি নিত, তখন একটা কথা কওয়া যাইতো। আমরার ছোটখাটো একটা দেশ, মনো কর চাইরোবায়দি একটু ক্রাইসিস থাকেই, অন থাকি আনলে হনো থাকে না, অন থাকি আনলে অনো থাকে না। এই জিনিসটা তো মেইনটেইন করি তারা চালাইতো চায়। এখন মেইনটেইন করি চালাইতো গিয়া তারা দুষিত পড়ে। অখন অফিসার অকল আইয়া বুঝি কইবো না নি যে কারেন্ট দিবো, কারেন্ট কইতে দিবো তারা? ও অখান, অখান তাও রে শুনা, তারারে গিয়া তুমি বুঝাও। বুঝাইলে অইতো নায়। আমি যা বুঝার বুঝিলাইছি, বুঝাইলে অইতো নায়, তারারে ডর দেখানি লাগবো। আমার লগে আয়। আচ্ছা, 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 আমার লগে। ডর দেখাইতে অইবো। আমার লগে। আরো লাম, আরো লাম। দেখো চাইন মুরব্বি, তা কিতা লাগাইছো? আমি মরলে কিন্তু ফাঁস বাইরে তোমরা, নষ্টর জাত অকল। আমারে এমরা অইবো, এমরা। এ বেটা বেশি মাতে। ইয়াল্লা, মেম্বার সাব, জলদি আও, জলদি আও, জলদি আও। কই, কই? মেম্বার লই আও, মেম্বার লই আও। আসসালামু আলাইকুম মেম্বার। ও দেখতাছো, দেখতাছো। এই, এই, বাবা। দেখতাছো, খারাপ অকলে আমার লগে কিতা যে করতাছে। কিতা আমি বুঝি তো, ঘটনা কিতা আমি বুঝি তো। কিতা বুঝতায়? হ্যাঁ? কিতা বুঝতায়? কিতা অইছে? এ দুই লম্বরি করলো কেনে? টেনাই মে দুই লম্বরি বালা পাইন না। ও বা, ও বা, চাচা, তুমি চিল্লাইও না, বুঝছো নি? উল দিও না, মেম্বার আইছইন, মেম্বারে বিচার করবা। মেম্বার, ঘটনা অইছে আমি বিল লইয়া আইছি। হারা গাঁওর মানুষর বিল আমার আতো, তারা আমারে পানিত চুবার। আচ্ছা। অখন যদি বিল যদি নষ্ট, তাইলে কিতা অইবো বুঝলা তো? আমি দেখরাম, আমি যেহেতু আইছি, উপস্থিত অইছি, আমি দেখরাম। টেনাইচ্ছা, তুমার জান অনুযায়ী উইল দিলাইরা বেশি। হুনো, জিনিসটা মুটেও ঠিক করছো না। তুমারে আগেও কইছি আমি, বিষয়টা কিন্তু তুমরা রং কররায়। হারা গাঁও লইয়া উইল তুলছো, বেটার দুষ কিতা ইনো? বেটার দোষ কিতা? কারেন্ট যদি স্টকও না থাকে, তারা কিতা তারার বাড়ি থাকি নিয়া আইতো নি তোমার? ও, আমার বাপর কারেন্ট আছে, তোমার বাপে দিব কারেন্ট? কয়বর থাকি কারেন্ট কালেকশন দিব? ও বা মেম্বার, তুমি তো মাতরায় রে বা রঙ্গে, তোমার বাড়ি আইপিএস আছে, এর লাগি কারেন্ট গেলে বুঝ পাও না। আমরা কারেন্ট গেলে কুন জ্বালার মাঝে আছি আমরা জানি। ও হুনছো, মুরব্বি কিতা কইছইন? ও মুরব্বি হুনো, আমার ঘরেও কারেন্ট নাই, বুঝছো? আমার ছাবাল একটার যে অবস্থা, হায় রে হায়, সারা শরীরে মেম্বার বুঝরে ঘামাচি বার অইছে। আমি কেসকো পাউডার নিয়াও দিছি, কাম অইছে না। আমার বউর তো হাই প্রেশার, এই গরমর জ্বালায়। হারা দিনের মাঝে আমার ঘরেও 2 ঘন্টা কারেন্ট থাকে না। আমি কার গেছে গিয়া কান্দিতাম, এ? আমরা তো চাকরি করি রে পুত, বুঝো না কেরে তোমরা? তুমি কিতা বিয়াতি? ও, কেরে, কুনু সমস্যা নি? আবার বাচ্চাও আছে। ও আল্লাহর কিতা কয়, বাচ্চা থাকতো না নি, যেহেতু বিয়া করছি, বাচ্চা তো থাকবো। আর একটা অইবো ইনশাআল্লাহ, দোয়া করবা। ও বা মেম্বার, কার বাচ্চা আছে আর না আছে, আমার ইতা দেখার বিষয় না। হে গুলাম বাচ্চা পানিত থাকতো, অখন কও তুমি আমার লগে আছো নি না নাই, অখান কও। চাচা, লগে তো নাই অই, বরঞ্চ আমি পুলিশরে ইনফর্ম করিয়া আইছি। অত সময় কিবা পুলিশ কাছাকাছি আইছে। আমি তারারে বালা মতো কইছি, আমরার গাঁওর কিছু দুষ্কৃতিকারী অকলে উইল লাগাইয়া কারেন্টর মানুষর উপরে হামলা চালাইছে, আপনারা তাড়াতাড়ি আউকা। আইলে কিন্তু তোমরারে যদি অ্যারেস্ট করি নেয়, আমি মোটেও তোমরার লাগি অনুরোধ করতাম না তারারে। মাতিস না। ও মেম্বার, তুমি আমরার এলাকার মেম্বার অইয়া তুমি গেলাগি হবায়দি খবর দেওয়াত, আর কারেন্ট বারবার যায়গি করি আস্তা শরীরে জ্বলে, এর লাগি সহ্য করতাম পারছি না, এর লাগি তার উপরে আমরা অত্যাচার করলাম। ও বাবা রে বাবা, কারেন্ট অইলো রাষ্ট্রীয় সম্পদ, ইটা তুমিও বানাও না, আমরাও বানাই না, ইটা রাষ্ট্রে পরিচালনা করে। ইখান কারেন্টর মানুষ অকলে বালা করি বুঝে কুনানো কতখান দেওয়া লাগবো না দেওয়া লাগবো, ইটা তারা পরিচালনা করবো। আমি যেহেতু পুলিশরে খবর দিছি, অখন হকল জেলো যাওয়ার লাগি রেডি থাকো। দেখছো মেম্বার, সবটিন পুলিশর কথা হুনিয়া বাগছে, বুঝছো? আচ্ছা মেম্বার, আমার এখান কথা হুনইন, ইখানো কিতা আমার কুনু দোষ আছে? না। না যারা পল্লী বিদ্যুৎ অফিসো চাকরি করে বা যারা কারেন্টর দায়িত্বে আছে, এরার কুনু আত আছে কারেন্ট নেওয়া দেওয়ার মাঝে? মোটেও নাই। ইখান আমি বালা মতো বুঝি, আমি তারারে বুঝানিরও চেষ্টা করছি। আসলে ঘটনা অইছে কিতা জানো নি? আমরার সমাজর ভিতরে 10 জনর ভিতরে আট জনও থাকে উলি লাগাইয়া একটা গন্ডগোল সৃষ্টি করতো। তারা বুঝার চেষ্টা করে না আসল ঘটনাটা কুন জাগাত। এখন আমার পকেটো আছে 10 টেকা, আমি কিতা 15 টেকা খরচ করতাম পারবো? জীবনেও না। পারতাম না। কারেন্টর ব্যাপারেও সেম জিনিস, আমার স্টক আছে অতখান, আমি অতখান দিতাম পারবো? পারতাম না তো। পারতাম না। অখন অউ যে সমাজো কিছু বিশৃঙ্খল মানুষ থাকে না নি, তারার কামই অইলো খালি উলি লাগাও। তবে ইটাও হাছা, যারা কারেন্ট ব্যবহার করিয়া ফ্যানর তলে থাকিয়া বা এসির তলে থাকিয়া বা লাইটে লেখাপড়া করিয়া কাজকর্ম করিয়া অভ্যস্ত অইগেছে, তারা একটু সময় যদি কারেন্ট না থাকে অতিষ্ঠ অইযায়গি, তখন জ্বালায় অনেক সময় এইসব ঘটনা ঘটায়। তবে সবে বুঝতো চায় না যে এইসব ক্রাইসিসর লাগি আমরা নিজেরা দায়ী। অউ অতিষ্ঠ অইয়া তারা নিজেরা নিজেরা মনে করে কিতা জানো, যারা কারেন্ট কোম্পানিত বা কারেন্টর অফিসো চাকরি করে, এরা মনে হয় ইচ্ছাকৃতভাবে মনে হয় কারেন্ট নিয়া রাখে, অউ জ্বালায় গিয়া বিভিন্ন ধরনর ঘটনা ঘটে। ওই মেম্বার, ঠিক কথাউ কইছইন, বুঝছইন? তারাও বুঝের না, বুঝার চেষ্টাও করের না যে কারেন্টর জ্বালায় আমরা হকল অতিষ্ঠ।